ఫ్రెండ్స్ వీడియోని స్టార్ట్ చేసే ముందు ఈ వీడియోని లైక్ చేయండి, అదేవిధంగా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, దాని పక్కన ఉన్న బెల్ ఐకాన్ పైన ట్యాప్ చేసి ఆల్ పైన ట్యాప్ చేయండి, మీకు ఆల్ నోటిఫికేషన్ వస్తుంది. అదేవిధంగా కింద కమెంట్ సెక్షన్లో దిస్ వీడియో ఇస్ ఆసమ్ అని టైప్ చేయండి ఫ్రెండ్స్. సో హాయ్ ఫ్రెండ్స్, నా పేరు గణేష్, మీరు చూస్తున్నారు కేజీఎన్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్ ఇకపోతే మనకు డైలీ ఎన్నో రకాల కాల్స్ అనేది వస్తుంటాయి కదా, అలాంటప్పుడు మన యొక్క రింగ్ టోన్ ఎలా ఉంటుంది? నార్మల్గా డిఫాల్ట్గా వచ్చే మనం రింగ్ టోన్ని మన యొక్క మొబైల్లో మనం సెటప్ అనేది చేస్తుంటాం కదా, అలా కాకుండా ఇప్పుడు ఎవరైనా కాల్స్ అనేది చేశారనుకోండి, ఆటోమేటిక్గా మీ యొక్క పేరుతోనే ఒక అద్భుతమైన రింగ్ టోన్ అయితే వస్తుంది. పైగా బ్యాక్గ్రౌండ్ మ్యూజిక్ చూస్తే మాత్రం నిజంగా అదుర్స్ అని చెప్పేస్తారు ఫ్రెండ్స్. ఇక్కడ చూసుకోవచ్చు, నేను వేరే మొబైల్ నుంచి Mr. Ganesh, please pick up the phone. ఈ మొబైల్కి నేను కాల్ అయితే చేయడం జరిగింది. బ్యాక్గ్రౌండ్లో మ్యూజిక్ చూసుకోవడంతో పాటుగా మనకి ఏ విధంగా చెప్తుందో ఇక్కడ చూసుకోవచ్చు. మన యొక్క పేరు పెట్టి మరి మనకు ఇదైతే చెప్తుందన్నమాట. ఈ రేంజ్లో మన యొక్క సొంత పేరుతో మనం రింగ్ టోన్ని క్రియేట్ చేసుకొని ఇలా మనం నెక్స్ట్ లెవెల్లో మన యొక్క మొబైల్లో మనం అప్డేట్ అయితే చేసుకోవచ్చు అనమాట. ఇలా మన యొక్క పేరుతో మనం ఏ విధంగా రింగ్ టోన్ని క్రియేట్ చేసుకోవచ్చు, ఏం కథ అనేది నేను స్టెప్ బై స్టెప్ మొత్తం ప్రాసెస్ మీకు చూపిస్తాను. మీరు మాత్రం వీడియోని ఎక్కడ కూడా స్కిప్ చేయకుండా కొంచెం లాస్ట్ వరకు చూడండి ఫ్రెండ్స్. అలాంటప్పుడే నేను చెప్పే కాన్సెప్ట్ మీకు అర్థం కానిది జరుగుతుందన్నమాట. మరి ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అవర్ టాపిక్. ఫ్రెండ్స్ ఇకపోతే మీరు ఇలాంటి మీ యొక్క పేరుతో మీరు రింగ్ టోన్ని క్రియేట్ చేసుకోవాలి డిఫరెంట్ స్టైల్లో అనుకుంటే మీరు పెద్దగా కష్టపడాల్సిన అవసరం అయితే ఏమీ ఉండదు. నేను డిస్క్రిప్షన్లో ఒక అప్లికేషన్ లింక్ అయితే ప్రొవైడ్ చేయడం జరిగింది. అక్కడ నుంచి ముందుగా ఈ చిన్న అప్లికేషన్ని మీ యొక్క మొబైల్లో మీరు డౌన్లోడ్ చేసుకొని ఓపెన్ చేసుకోవాల్సి ఉంటుందన్నమాట. ఫ్రెండ్స్ ఇకపోతే వన్స్ మీరు అప్లికేషన్ డౌన్లోడ్ చేసుకుని ఓపెన్ చేయగానే మీకు స్టార్టింగ్లో ఈ విధంగా ఇంటర్ఫేస్ అయితే రావడం జరుగుతుందన్నమాట. ఇది ఫ్రీ అప్లికేషన్ కాబట్టి మనకు చిన్న చిన్న యాడ్స్ అయితే రావచ్చు, వాటిని ఇగ్నోర్ చేయాల్సి ఉంటుందన్నమాట. డ్రాఫ్ట్ ఇక్కడ చూసుకోవచ్చు, మై నేమ్ రింగ్ టోన్ ఉంటుంది, రింగ్ టోన్ మేకర్ ఉంటుందన్నమాట. దీంతో పాటుగా మనం క్రియేట్ చేసిన ప్రతి ఒక్క రింగ్ టోన్స్ ఇక్కడ అవైలబుల్ ఉంటాయి. మనం ఇక్కడ నుంచి క్రియేట్ చేసుకోవచ్చు, మనకు నచ్చినట్టుగా మనము ఇక్కడ చేసుకోవచ్చు అన్నమాట. మీకు రింగ్ టోన్ మీరు కటింగ్ చేసుకోవాలన్నా మీ యొక్క మొబైల్ నుంచే మీరు డైరెక్ట్ ఇక్కడ నుంచి కట్ చేసుకొని యూజ్ అనేది చేసుకోవచ్చు అన్నమాట. అలా కాకుండా మన యొక్క పేరుతోనే మనకు అద్భుతమైన రింగ్ టోన్ కావాలి కాబట్టి ఇక్కడ చూసుకోవచ్చు, మై నేమ్ రింగ్ టోన్ ఆప్షన్ మీకు కనిపిస్తుంటుంది అనమాట. డిఫాల్ట్గా ఇప్పుడు మీరు కావాలని కూడా మీ యొక్క పేరుతోనే చాలా రింగ్ టోన్స్ లోపల ఉంటాయి, మీ యొక్క పేరును బట్టి అనమాట. లైక్ దిస్ నేను గణేష్ అని టైప్ చేసి ఇక్కడ నుంచి నేను గెట్ రింగ్ టోన్ లింక్ అనేది చేసుకోవడం జరిగింది. ఇక్కడ చూసుకోవచ్చు, హే గణేష్, హాయ్ గణేష్ అని మనకు రింగ్ టోన్స్ ఇక్కడ అవైలబుల్ ఉన్నాయి. ఇవి కావాలని కూడా ఇక్కడ నుంచి మీరు ప్లే చేసి వినొచ్చు. ఇలా అంటుంది మనకు. అలా కాకుండా మనకు ఇంకా ప్రొఫెషనల్ కావాలి, పైగా స్టైలిష్గా కావాలనుకుంటే మీరు ఇక్కడ నుంచి పెద్దగా మీరు కష్టపడాల్సిన అవసరం అయితే ఏమీ ఉండదు. జస్ట్ ఇక్కడ మీకు కస్టమ్ రింగ్ టోన్ ఆప్షన్ మీకు కనిపిస్తుంది అనమాట. సింపుల్గా దీన్ని మనం ఇక్కడనే చేసుకోండి. క్లిక్ చేసుకున్న తర్వాత మీకు స్టార్టింగ్లో మీ యొక్క నేమ్ ముందు మీకు ఏమని రావాలి, లైక్ దిస్ మిస్టరా, మిస్సెస్సా, అంటే మీరు ఏ రేంజ్లో కావాలి, హాయా, హేయా, హలోనా, మీరు సారనా, మేడమనా, డియర్ అనా, ప్రిన్స్ అనా, మీకు ఏ విధంగా కావాలో మీరు ఇక్కడ నుంచి ప్రొనౌన్సియేషన్ స్టార్టింగ్ని మీరు ఇక్కడ నుంచి సెటప్ చేసుకోవాల్సి ఉందన్నమాట. ఇక చూసుకోవచ్చు, ఇక్కడ నుంచి నేను హలోని తీసుకోవడం జరిగింది. తీసుకున్న తర్వాత మీకు సంబంధించిన పేరుని ఇక్కడ ఎంటర్ అయితే చేసుకోండి. లైక్ దిస్ నేను పేరుని అయితే ఎంటర్ చేసుకోవడం జరిగింది. డ్రాఫ్ట్ ఇక్కడ మనకు చాలా రకాల ఆప్షన్స్ అయితే ఉంటాయి. లైక్ దిస్ మీకు ఎలాంటి రింగ్ టోన్ కావాలో ఇక్కడ మీకు రకరకాల ఆప్షన్స్ అయితే ఉంటాయి. అలాంటప్పుడు ఈజ్ కాలింగ్, ప్లీజ్ ఆన్సర్ ది ఫోన్, యువర్ ఫోన్ ఈజ్ రింగింగ్, ప్లీజ్ ఆన్సర్ ది ఫోన్, ఇలా ప్లీజ్ పికప్ ది ఫోన్, ఇలా మీకు చాలా రకాల మీకు ఆప్షన్స్ అయితే అవైలబుల్లో ఉంటాయి. అలాంటప్పుడు దీంట్లో మీకు సంబంధించిన లెటర్స్ని మీరు ఇక్కడ నుంచి తీసుకోవచ్చు. లైక్ దిస్ ఇక్కడ నుంచి యువర్ ఫోన్ ఈజ్ రింగింగ్, ప్లీజ్ టేక్ ఏ లుక్ ఆప్షన్ నేను తీసుకోవడం అయితే జరిగిందనమాట. తీసుకున్న తర్వాత మీకు మేల్ వాయిస్ కావాలా, ఫీమేల్ వాయిస్ కావాలా? నా మ్యాక్సిమం ఫీమేల్ వాయిస్ అయితే సూపర్గా ఉంటుంది. అది ఎన్నిసార్లు పలకాలి, ఒక్కసారా, 2 సార్లు, 3 సార్లు అడుగుతుంది అనమాట. సింపుల్గా నేను 2 సార్లు పలికేటట్టుగా నేను ఇక్కడ నుంచి సెటప్ చేసుకోవడం జరిగింది. దెరాఫ్టర్ కిందికి మీరు కొంచెం స్క్రోల్ డౌన్ చేసినదే దీంట్లో మీకు బ్యాక్గ్రౌండ్ మ్యూజిక్స్ అయితే ఉంటాయి చాలా రకాల. ఇక్కడ చూసుకోవచ్చు, ఇక్కడ నుంచి మీరు వినొచ్చు. అలాంటప్పుడు మీకు నచ్చిన బ్యాక్గ్రౌండ్ మ్యూజిక్ని ఇక్కడ నుంచి మీరు యాడ్ చేసుకోవచ్చు అనమాట. దీంట్లో మనకు ఫ్లూట్ అయితే నిజంగా అద్భుతంగా ఉంటుందన్నమాట. సింపుల్గా నేను ఫ్లూట్ అయితే తీసుకోవడం జరిగింది. తీసుకున్న తర్వాత మీ యొక్క వాయిస్ యొక్క వాల్యూమ్ ఉంటుంది చూడండి, దీన్ని మీరు ఎంతవరకు కావాలంటే అంతవరకు పెంచుకోవచ్చు. కాకపోతే బ్యాక్గ్రౌండ్ మ్యూజిక్ని మాత్రం మీరు కొంచెం ఒక 50% వరకు తగ్గించుకోండి. దీని ద్వారా ఏమవుతుందంటే మనకు స్పష్టంగా వాయిస్ వస్తుందితో పాటుగా స్పీచ్ యొక్క రేట్ కావచ్చు, స్పీచ్ యొక్క పీచ్ కావచ్చు, ఈ రెండింటిని మీరు ఏమీ చేయొద్దు. థెరాఫ్టర్ మీరు కావాలంటే ఇక్కడ నుంచి ప్లే చేసుకోవచ్చు, లేదంటే డైరెక్ట్ ఇక్కడ నుంచి మీరు సేవ్ కూడా చేసుకోవచ్చు అన్నమాట. ఇక్కడ చూసుకోవచ్చు, Hello Ganesh, your phone is ringing. Please take a look. ఈ విధంగా వస్తుందన్నమాట సింపుల్గా మనకు సాంగ్.
సింపుల్గా మీరు ఇక్కడ నుంచి సేవ్ చేసుకోవచ్చు. సేవ్ చేసుకొని డైరెక్ట్ ఇప్పుడు చూసుకోవచ్చు మనకు సేవ్ కావడం జరిగింది. చిన్నగా యాడ్ వస్తుంది, సింపుల్గా క్లోజ్ అయితే చేసుకోండి. ఇప్పుడు చూసుకోవచ్చు మనకు వచ్చిందా. ఇక్కడ నుంచి డైరెక్ట్ మీరు రింగ్ టోన్గా సెట్ యాజ్ ఏ రింగ్ టోన్గా మీరు సెటప్ చేసుకోవచ్చు. అలా కాదు మాకు ఒక సపరేట్ కాంటాక్ట్కి మాత్రమే కావాలంటే ఇక్కడ నుంచి డైరెక్ట్ మీరు ఒక్క కాంటాక్ట్ కూడా సెటప్ అయితే చేసుకోవచ్చు అన్నమాట. ఈ విధంగా మీ యొక్క ఓన్ నేమ్తో మీరు ఓన్గా మీకు సంబంధించిన రింగ్ టోన్ని మీరు ఒకే ఒక్క క్లిక్తో మీరు ఈ విధంగా క్రియేట్ అయితే చేసుకోవచ్చు అన్నమాట. ఇకపోతే అప్లికేషన్ యొక్క లింక్ అయితే డిస్క్రిప్షన్లో ఉంటుంది, అక్కడ నుంచి డౌన్లోడ్ చేసుకొని ఈ విధంగా నెక్స్ట్ లెవెల్లో మీకు సంబంధించిన నేమ్ రింగ్ టోన్ని సెటప్ చేసుకొని ప్రతి ఒక్కరిని షాక్ అయితే ఇవ్వండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.